ที่จังหวัดศรีสะเกษครับ ในการเปิดศูนย์มินิธัญญารักษ์ โรงพยาบาลราศีสไลยครับ เป็นการยกระดับบำบัดผู้ป่วยยาเสพติดแบบครบวงจรครับ ที่โรงพยาบาลราศีสไลย จังหวัดศรีสะเกษ นายอนุรัตน์ ธรรมประจำจิต ผู้ว่าราชการจังหวัดศรีสะเกษครับ เป็นประธานในพิธีเปิดมินิธัญญารักษ์ โรงพยาบาลราศีสไลย กระทรวงสาธารณสุขกะมีนโยบายเพิ่มการเข้าถึงบริการสุขภาพจิต และกะยาเสพติด โดยการจัดตั้งมินิธัญญารักษ์ เพื่อยกระดับระบบบริการให้สามารถบำบัด รักษา และกะฟื้นฟูสมรรถภาพผู้ติดยาเสพติดได้อย่างมีคุณภาพตามมาตรฐาน สำนักงานสาธารณสุขจังหวัดศรีสะเกษครับ โดยโรงพยาบาลราศีสไลยเองก็ได้มีการดำเนินการปรับปรุงอาคารและกะสถานที่ เพื่อให้การดูแลบำบัดรักษาและกะฟื้นฟูผู้ติดยาเสพติดและกะสารเสพติด หลังกินพิษยาที่มีอาการทางจิตบ่รุนแรงแบบระยะกลาง 2-4 สัปดาห์ สามารถรองรับผู้ป่วยได้จำนวน 100 เตียงครับ ทั้งนี้เองเพื่อเพิ่มการเข้าถึงบริการการบำบัดรักษา ลดผลกระทบและกะความอันตรายจากการใช้ยาและกะสารเสพติด รวมถึงการฟื้นฟูสภาพร่างกายและกะจิตใจ เพื่อให้ผู้ป่วยสามารถกลับไปใช้ชีวิตในสังคมได้อย่างปกติสุข และกะมีคุณภาพชีวิตที่ดีขึ้นต่อไปครับ